আসসালামু আলাইকুম, সকলরে অসংখ্য ধন্যবাদ জানাইরাম। সকল কিতা কররা, বালা আছো নি? আর আজকে আর রঙ্গিলায় কিতা কররাম গিয়া, কিছু পিয়াইজ কাটছি বয়েল করবার লাগি। আসলে আমি তো বয়েল করা পিয়াইজ দি তরকারি রান্ধি। তখন পিয়াইজগুলা বালা করি ধুইয়া নিমু, তারপরে একটা হান্ডির মাঝে ডাইল্লা দিমু, তারপরে একটুক লবণ দিয়া, থুড়া একটুক পানি দিয়া চুলার মাঝে বসিয়ে দিমু। আর বালা করিয়া বয়েল অইব পিয়াইজটা, অবশ্যই দেখবায়। তো অনেকে বলইন কিভাবে পিয়াইজ আমি বয়েল করিয়া রাখি। আসলে আমার সোনা পাখি এক দিদি, উনি সব সময় বলে, "দিদি, কিলা বয়েল করো?" আসলে দিদির লাগিও আমি পিয়াইজটা বয়েল করা শেয়ার দিলাম আজকে। অবশ্যই দিদির বালা লাগবো, দেখতা পারবা। আসলে সপ্তাহ 2 সপ্তাহ পর এই পিয়াইজগুলা রাখা যায়, নষ্ট হয় না গিয়া। এখন বিসমিল্লাহির রহমানির রহিম দিয়া দিলাম লবণ আমার পরিমাণ মতো, 2 চামচ অইব। তারপরে দিয়া দিমু 1 কাপ পানি। আর পানি দেওয়ার পরে একটা ঢাকনা দিয়া চুলার উপরে বসাইয়া দিছি। তখন চুলার আগুনটা দিয়া দিমু। আর দেখতে থাকবায় তোমরা, বয়েল অইব। তারপরে আমি একটা তরকারি রানমু। তরকারিটা আজকে তোমরার লগে শেয়ার দিলাম। আর অবশ্যই আমার ভিডিও করার কোনো সময়ই নাই, আর আমি ভিডিও করতে পারছি না। আর অনেক বড় বড় ভাই বোনের সাথে আর আড্ডাও দিমু না গিয়া, কারণ আড্ডা দিয়ে অনেক কিছু বুঝে গেছি। ওরার সাথে আড্ডা দিলে আমার কোনো লাভ হবে না, ফায়দাও হবে না গিয়া। কারণ আমি রয়েছি রঙ্গিলা ছোটো, তাই আমার চলাফেরাটা ছোটো মানুষের সাথেই ভালো অইব অবশ্যই গিয়া। তখন আমার পিয়াইজটা বয়েল অইয়া গেল, তারপরে আমি একটা কন্টেনারের মাঝে লইলিমু। আর আজকে ভিডিও করমু কিতা, আমার ঘরো বিয়ার আলাপর বাজারর ফের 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 তারা করের গিয়া, আমার ভিডিও করার সময়ও নেই। আর তো আমার নাতি আছে গিয়া, তো তোমারে আর বালা করি ভিডিও করার সময় দেয় গিয়া। তো কইলাম যে বড় বড় ভাই বোনের সাথে যদি আমি আড্ডা দেই, আসলে বড় বড় ভাই বোন তারা তারার গ্রুপ আছে, তারা তারার পুরাতন বন্ধু, তারা তারা ওদের সাথে চলাফেরা করবে, ওরা আমার সাথে নাই, ওরা আমার সাথে আসবেও না কোনো দিন গিয়া। তাই আমি ছোটো মানুষ, ছোটোই থাকতে চাই গিয়া। তো অবশ্যই সবাই দোয়া করবা, হয়তো একদিন বড় হইতাম পারি গিয়া, কারণ অনেক দুঃখ পাইছি, তার জন্য বলছি গিয়া। তো আমার পুরাতন ইউটিউবর অনেক ভাই বোন, দিদি, অনেক 2 বছর তোমাদের সাথেই ছিলাম গিয়া, আবারও রঙ্গিলা তোমাদের সাথে যুক্ত হয়ে গেলাম। অবশ্যই এই 2-3 সপ্তাহ কারোর সাথে টাইম দিতে পারবো না, অবশ্যই আবারও তোমাদের সাথে ফিরে আসবো। সব জায়গায় সব কিছু মজা দেখে আইলাম, শিখে আইলাম, অনেক কিছু শিখে গেছি। বিসমিল্লাহির রহমানির রহিম। বকবক করতে করতে আমি তরকারিও বইয়া দিলাম, পিয়াইজও বয়েল অইল। একটা হান্ডি বইছিলাম, দিয়া দিছিলাম পরিমাণ মতো 2 তনে 3 চামচ সানফ্লাওয়ার তেল, তারপরে দিয়া দিছিলাম বয়েল করা 1 চামচ পিয়াইজ। আসলে আমার অনেক ভাই বোন অকল আমার বাংলা মাত বুঝে না তারা, তবু তারা দেখতো চায় আমার ভিডিওটা। আমার অনেক লাভলি সিস্টার অকল আছে গিয়া, তারা আমার ভিডিওটা অবশ্যই দেখে, অবশ্যই শেয়ার করে। Thank you, lovely sister. Share my video, see my video. Thank you so much, you my lovely sister. তারপরে আমি দিয়া দিলাম আমার অনুমান মতো আধা চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, আসলে চায়ের চামচে দিয়া দিলাম 1 চামচ মরচর গুঁড়া। আর বালা করি কষিয়ে নিমু। তারপরে কিতা দি রানমু আজকে, লুবি উরি। আজকে আর গোয়াল মাছ দি নায়, বোয়াল মাছ দি নায়, আজকে রান্না করমু মিরকা মাছ দিয়া। তো এখন দিলাম একটু পানি, পানি দিয়া বালা করিয়া আর বারো কষিয়ে তারপরে বরবটি, লং বিনস, লুবি উরি, লগি উরি, কততা কইলাম, এড করিয়া নিমু গিয়া। তো আমার পাবলিক দেশর অনেক সোনা অকল, তোমরা আমার সাথে আছো। I love you, I love you, অসংখ্য ধন্যবাদ তোমরারে। এই 2 বছর ভরা, আসলে 2 বছর নায়, আইজ 8 মাস অইছে রঙ্গিলার চ্যানেলটা। এগিয়ে দিছো তোমরা গিয়া, এই আজও তোমরা আমার সাথে আছো। আমার বাবাজি, ধন্যবাদ বাবাজি, আইজও আপনে আমার সাথে আছইন। আর আমার পাবলিক অনেক ভাই বইন অকল, আসলে তোমরা যদি রঙ্গিলার ভিডিওটা 15-20 জন মাইনষে দেখো, পাবলিক অকলরে কইরাম আমার, আসলে আমি এগিয়ে যাইমু। আমার ফুল ভিডিওটা তোমরা দেখবার চেষ্টা করবায়। তোমরারই মানুষ আমি একজন গিয়া। আমার পাবলিক সোনা অকল, তোমরার গেছে আমার অনেক অনুরোধ রইল, মিনতি রইল, তোমরা যেন আমারে ভুলে না যাও। সবাই তো ভুলে মুখ ফিরিয়ে থাকতে পারবে, বাট তোমরা যেন আমাকে ভুলে যাইও না। অনেকে তো স্বার্থর জন্য আসে, বন্ধুর জন্য আমার চ্যানেলে আসে। তা আমি দুইটা তিনটা বন্ধু দিয়া দিলে আর ওদের পাত্তাই আমি পাই না। খুঁজে সুখ পাবো না গো, পাবো শুধু দুঃখ, বিশ্বাসে মিলিবে ক্ষুধা অন্তরেতে দুঃখ। যদি সবাই থাকে মুখ ফিরিয়ে, সবাই করে ভয়, পরাণ খুলে, ও তুই পরাণ খুলে মনের কথা একলা বলিস রে। তা আমার পাবলিক সোনা অকল, তাই আমি পরাণ খুলে মনের কথা তোমরার সাথে আমি শেয়ার করছি। কারণ তোমরা যদি আমার সাথে থাকো, অবশ্যই আমি একদিন এগিয়ে যাইতাম পারমু। তো এখনো মাঝে মধ্যে ভিডিও দিমু, অবশ্যই তোমরা দেখবায়। আর তোমরা ফ্রেন্ড বন্ধুর সাথে, হোয়াটসঅ্যাপের সাথে, ফেসবুকের সাথে আমার ভিডিওটা শেয়ার করবায়। তোমরা শেয়ারে আমার অনেক লাভ অইব, আরও জন দেখতে পারবো, আমার ভিডিওটা হয়তো এগিয়ে যাইতে পারে। তো আমার বরবটি কিলা রানলাম, অবশ্যই তোমরার সাথে দেখাইছি। আসলে আজকে দুঃখের সাথে অনেক কিছু বলে ফেলছি। তো কারো তো দুঃখ দেই না, কারণ অনেক বড় বড় ভাই বইন অকল, তারা তো বড় বড় মানুষের সাথে চলবে, ওদেরকে এগিয়ে দেওয়ার আপ্রাণ চেষ্টা করবে, এর জন্য কোনো দুঃখ নাই। আমি ছোট মানুষ, তাই আমি আমার ছোট মানুষের সাথেই উঠা বসা করতে হবে। তা আমি ভুল করেছিলাম, ভুল করে বড় বড় পাল্লায় দৌড়া শুরু করেছিলাম। আল্লাহ হাফেজ। আল্লাহ সবাইকে এগিয়ে যাওয়ার আপ্রাণ চেষ্টা করছে যারা, ওদেরকে আল্লাহ এগিয়ে দেন। আমিও ছোটো মোটো একজন মানুষ, হয়তো আমার অনেক পাবলিক সোনা তোমাদের কাছে অনুরোধ করে বলছি, আমাকে এগিয়ে দেওয়ার চেষ্টা করিও তোমরা। আসলে তোমরা যতটুকু সাপোর্ট কররায়, এখন এগিয়ে না গেলে আর কি করতে পারি? তোমরা তো তোমাদের সাপোর্ট চালিয়ে যাইছো। আসসালামু আলাইকুম। আমার বরবটি অই গেল, এখন আমি চুলার গ্যাসটা অফ করিলাই, অনেক busy, video edit করতে পারছি।